台灣話藝術媠閣好。國政解說兩句，我含你做參考。解說解說解文說理。國政今日無欲解說，我欲招你來看一齣囡仔電影，做一齣艋舺。國政敢有影敢若靠你講呢？絕對毋是我講艋舺。來研究過去農村時代囡仔歌，你共看偌奇巧。頭一句咱來講講鬥句的，講天烏烏欲落雨，蜈豬頭巡水路，順著鯽仔魚欲娶某，孤呆做媒人，屠殺做查某，龜蜈燈埤拍鼓，水雞光叫大腹肚，田嬰蜈旗叫艱苦。較早咧做穡人蜈豬頭巡水路，去巡著魚蝦水質，哇！這擺鯽仔魚欲娶某呢？鯽仔魚彼魚都毋是人，欲哪會娶某？毋才國政頭拄仔講，袂輸敢若現代咧做艋舺，囡仔電影仝款。所以吼，這擺鯽仔魚就欲出新郎，欲去娶欲去娶啥？屠殺做查某，啊中孤呆做媒人。鯽仔魚孤呆屠殺，這攏過去農村時代溪邊定定看會著魚仔，對毋？毋才按呢編歌出來教囡仔，袂輸用電影來比拼，予囡仔較好記。啊，這魚檔的講了啊，閣來換來講龜臂檔的，龜龜臂臂，咱的俗語話咧講，龜笑鱉無尾，鱉笑龜頭殼底。龜龜講號做蜈燈啦，臂臂講號做拍鼓，啊，毋攏去做陣的呢？這閣有𪜶個人特色無仝款的情操。彼龜頷頸攏按呢吼，伸伸伸長長，號做蜈燈仝款。啊，若鱉身軀扁扁，共當做是拍鼓的代表，用動物的形體來比拼，予囡仔看會捌。閣來，龜臂檔的講完，換講一下兩棲動物，塗面佮水底攏挺好生存。水雞吼，水雞光叫大腹肚，咱知影，水雞喔喔喔，看起來敢若真大隻，結果刣落無四兩肉。俗語話咧講，做膨風水雞刣無肉，所以你共看，水雞咧喔大腹肚，叫伊來光叫。這擺吼連水雞都講完啊，來哦，幼囡仔，你舉頭共看，看半空中，這若畫做電影吼，畫做艋舺偌好看就好。賰一隻田嬰佇遐飛，伊的翼仔袂輸敢若旗仝款，田嬰蜈旗叫艱苦。吼，國生頭拄仔咧講，招你看一齣艋舺，過去的囡仔歌，真真就是遮爾仔藝術，真真就是遮爾仔奇巧。但是咱重新閣再揣出來，含咱的幼囡仔互相探討研究，教𪜶來念，教𪜶來聽啦。